เจ้าคุณพระสุวรรณเมธี เจ้าอาวาสวัดพระธาตุศรีจอมตองวรวิหาร เจ้าคณะอำเภอจอมตอง และร่วมกับวัดพระธาตุเจ้าสะหลีจอมตอง กับสถานีวิทยุเถิง 23 สถานีวิทยุ และสถานีวิทยุกระจายเสียงคลื่นสีขาว วัดฝายหิน และก็หลายๆ สถานีร่วมกับกั๋นในวันนี้ ก็ได้มาพบปะกับท่านสาธุชนแถมวาระนึ่ง ท่านสาธุชนพุทธบริษัทตังหลาย วันนี้เป๋นวันโกน เป๋นวันเดือน 5 แฮม 7 ค่ำ เดือน 5 แฮม 7 ค่ำ และก็วันพรุ่งนี้ก็เป๋นเดือน 5 แฮม 8 ค่ำ เป๋นวันพระ ดังนั้นในวันนี้จึงได้ท่านสาธุชนตังหลาย ต่างก็ได้เตรียมข้าวตอกดอกไม้ ข้าวน้ำโภชนาหาร ตี้จะไปทำบุญตี้วัด หลายๆ วัดก็ยังทำบุญกั๋นอยู่ หลายๆ วัดก็งดไป เนื่องจากว่าโควิด โควิด โควิดนะ มันแรงระบาด บึดนึ่งเกิดขึ้นตี้นึ่ง บึดนึ่งเกิดขึ้นตี้นึ่ง เหมือนหน้าแล้ง หน้าแล้งแห้งคา บนดอยก็มีก๋านดับไฟป่า เป๋นจุด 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 ดับตังนึ่งก็โผล่ตังนึ่ง ดับตังนึ่งก็ไหม้ตังนึ่ง เป๋นอย่างนี้เป๋นประจ๋ำ วัดพระธาตุเจ้าจอมตอง โดยเฉพาะคณะสงฆ์จอมตอง รอบล้อมไปด้วยภูเขาเหล่ากา เพราะฉะนั้นก็ต้องมีส่วนร่วมนะ กับอาสาป้องกันภัย แล้วก็หมู่ดับไฟในป่า เพราะว่าเพื่อต้องป้องกันอากาศเป๋นพิษนะ แล้วก็ปัจจุบันนี้ก็ไหม้กั๋นพ่อง เพราะฉะนั้นจึงต้องจ้วยกั๋นรักษา นอกฤดูแล้งนี่ออกมานี่ นอกจากไฟจะไหม้ป่าแล้วก็ยังไหม้บ้านเป๋นตี้เป๋นตี้ ตะวานี้ก็วันซืน วันซืนนั้นก็ไหม้ตังบนดอย บนดอยมีบ้าน ซึ่งตุ๊พระเฮา หรือว่าพระเจ้าพระสงฆ์เฮา ก็มีอยู่บนภูเขา หรือว่าบนดอย ไปตั้งเป๋นสำนัก ทางฝ่ายบ้านเมืองก็มอบหมาย มอบตี้ป่า หื้อพระภิกษุสงฆ์องค์สามเณรได้อยู่ได้พักอาศัย เพื่อเป๋นก๋ำลังใจ๋แก่ศรัทธาประชาชน นอกจากนั้นก็ให้ตี้อยู่เป๋นตี้เป๋นตาง โดยได้ออกใบหื้อนะ ด้วยสถานตี้หื้อตั้งเป๋นสำนัก สำนักสงฆ์ประพฤติปฏิบัติธรรม ในต๋ามตี้อยู่ของพี่น้องชาวเขาเผ่าต่างๆ อาตมาภาพในนามของเจ้าคณะอำเภอจอมตอง ก็ต้องจ้วยผ่อดูแลขึ้นไปเป๋นบางครั้งบางคราว ก็นำสิ่งละอันพันละน้อยไปจ่ายไปแจก โดยเฉพาะอย่างยิ่งวันตี้ 26 ตี้จะเถิงนี้ ก็จะได้มีก๋านทำบุญทอดผ้าป่า เกี่ยวกับจ้วยเหลือป้องกั๋นไฟ มีอาสาป้องกั๋นภัยไปดับไฟในป่า ระยะนี้เฮาก็ต้องจ้วย ก๋างวันก็ฮ้อน ฮ้อน ก๋างวันก็ฮ้อน ก๋างคืนก็หนาวนะ ยิ่งใก้แจ้งมาก็หนาว ยิ่งหนาว หนาวเหน็บๆ อากาศบ่แน่นอนนะ ก็ต้องใส่ป้องกั๋นทุกอย่าง โควิดก็เกิดขึ้นต๋ามจุดต่างๆ บ่แล้วบ่หาย เพราะฉะนั้น มีภัยรอบด้าน มนุษย์เฮามีภัยรอบด้าน สัตว์ตังหลายก็มีภัยรอบด้าน ดังนั้นจึงได้เขียนเป๋นกำตี้หื้อกับเตือนจาวบ้านตี้บนดอย ตลอดเถิงผู้ตี้ชอบเผาป่า ผู้ตี้ชอบเผาป่าเขาหื้อกำว่า ถ้าเผาป่า ก็ต้อง คนโบราณในวันสงกรานต์ วันสงกรานต์นั้นวันก่อนวันสังขารจะล่อง คล้ายๆ วันตี้ 13 ถือเอาวันตี้ 13 เมษายน วันตี้ 12 นั้นน่ะ ก็จะกวาดบ้านกวาดเรือนกวาดรั้ว ตี้ลานบ้านรอบรั้วบ้าน กวาดไปก๋องไว้เป๋นก๋องเป๋นก๋อง ระยะนั้นเป๋นฤดูแล้งแล้วก็ฮ้อนจัด ฮ้อนเถิงตี้สุด แต่บ่หื้อเผาเตื้อ นะ ไม่ให้เผา นะ ไม่ให้เผา ไปเผาเอาตี้ต๋อนน้ำค้างมันตก น้ำค้างมันตกตี๋ 1 ตี๋ 2 ตี๋ 3 ตี๋ 4 เผาเพื่อป้องกั๋นไฟลุกลามอย่างแรง มันยังชื้นอยู่เนี่ย โบราณเปิ้นเข้าใจ๋ แล้วก็เปิ้นก็บอกว่าต้องจ้วยกั๋นทุกครอบครัว ต๋ามตรอกซอกซอย อยู่ใค่อยู่ใก้ตรงใดก็กวาดกั๋น ทั้งนี้และทั้งนั้นก็เพื่อป้องกั๋นไฟนะ นอกจากนั้นในวันสังขารล่องนั้น ก็ยังภายในบ้าน ก็ต้องแม่บ้านก็ต้องพาทำความสะอาดปัดกวาด เสื้อผ้าเก่าๆ อย่างต่างๆ ปะได้ก็ปะ ปะบ่ได้ก็เอาไว้เป๋นผ้าเช็ดมือเช็ดเท้าเช็ดโต๊ะเช็ดตั๋งไป หรือก็คือหยากไย่ใยแมลงมุมก็ต้องจ้วยกั๋นทำความสะอาด กั๋นไฟตี้จะติดลุกลามไป ตลอดเถิงเตาไฟต่างๆ ก็ต้องจัดต้องเฟียด สมัยก่อนนะเปิ้นจะมีเตา เตาอยู่ก๋างนั้นเป๋นสี่เหลี่ยม แล้วก็เอาดินเข้าใส่ เอาก้อนเส้าไปไว้ตรงก๋าง เพื่อป้องกั๋นไฟลุกไฟลาม ดุ้นฟืนตกลงมา จะบ่ได้ไหม้บ้าน ตกลงไปใส่ภาชนะดิน เพราะว่าเอาอั้งโลไปตั้งไว้ตรงก๋าง หรือว่าตั้งก้อนเส้าไว้สามก้อน ดังไฟก่อไฟไว้ใก้ๆ กั๋น นี่คือเป๋นภูมิปัญญาท้องถิ่น เพื่อป้องกั๋นไฟไหม้ไฟลาม เกิดอัคคีภัยขึ้นมา เสียทั้งชีวิตและทรัพย์สิน ป้องกั๋นอย่างนี้ ดังนั้นหน้าแล้งนี้ก็ต้องจ้วยกั๋นดูแลนะ ทำความสะอาด เพื่อป้องกั๋นบ่หื้อโรคภัยไข้เจ็บได้เกิดขึ้น นั้นเราต้อง ปัจจุบันทางสาธารณสุขเข้มงวดกวดขัน ต้องล้างมือถือห่าง มีเจลหรือมีแอลกอฮอล์ ล้างมือตลอด จ๋นมือเหี่ยวไปตกไปเสี้ยง แอลกอฮอล์ เพราะหลังมือเหี่ยว ทั้งหมดนี้ก็เพื่อป้องกั๋น ล้างมือเข้าๆ ออกๆ ก็เพื่อป้องกั๋น ทั้งหมดนี้ตลอดเถิงถ้วยโถโอชาม ก็ต้องล้างเก็บเฟียดไว้เป๋นตี้เป๋นตาง และบ่นั่งใก้กั๋น บ่เกาะกลุ่ม บ่กอด ไม่กอดกั๋น ไม่หวันกั๋นไปหวันกั๋นมา บ่กอด บ่เกี้ยวกั๋น กอดเกี้ยวกั๋นไป เพราะว่าสิ่งเหล่านี้ก็เพื่อป้องกั๋น แต่บางทีมันก็มาอยู่เรื่อย ก็เป๋นตี้ตระหนกตกใจ๋กั๋น เพราะว่ามันจะเกิดขึ้น แต่ละถิ่นแต่ละถิ่น เราก็บ่อยากจะอู้ บาดตี้เกิดขึ้นตี้ไหนตี้ไหน สรุปแล้วก็คือมันเกิดขึ้นกับข้างๆ หมู่เฮานี่แหละ ท่านทั้งหลายก็เหมือนกั๋น ข้างๆ บ้านของตั๋วเก่า หรือบางทีก็เกิดขึ้นภายในใก้ชิดกับตั๋วเก่าตี้สุดนะ เพราะฉะนั้นเราก็ต้องจ้วยกั๋นรักษา เนี่ย มีภัยรอบด้านอย่างนี้ ต้องจ้วยกั๋นรักษา มีความตื่นตั๋วตื่นใจ๋นะ มีความตื่นตั๋วตื่นใจ๋ พยายามเพื่อจะบ่หื้อโรคภัยไข้เจ็บเกิดขึ้นนะ เกิดขึ้นกับเราทั้งหลาย เป๋นก๋านตี้เสียสละป้องกั๋น ดังนั้น ธรรมะทางธรรม เอาทางธรรมเข้าจ้วย เอาทางธรรมเข้าจ้วย โดยเฉพาะอย่างยิ่ง เราท่านทั้งหลาย ศีลห้านี่แหละ ศีลห้าเป๋นสิ่งสำคัญ โบราณว่าศีลห้าเป๋นยารักษาชีวิต ให้ผ่องพิศเพลิดแพร้วแก้ววิเศษ รักษากายวาจาคร่ากิเลส จักเป๋นเหตุได้กำเนิดเกิดเป๋นคน ศีลส่งทำให้สูง ศีลปรุงทำให้สวย ศีลนำทำให้รวย ศีลช่วยทำให้รอดนะ เพราะศีลนั้น พระพุทธเจ้าตรัสว่า สีลังโลเกอนุตตรัง ศีลเป๋นเยี่ยมในโลก และศีลยังเป๋นเครื่องประดับตี้ทำให้สวยงามตี้สุด สีลังอาภรณังเศรษฐัง ศีลเป๋นอาภรณ์เครื่องประดับอันประเสริฐ นี่ ดังนั้นศีลจึงเป๋นสิ่งสำคัญ มีนักปราชญ์ได้พูดไว้น่าไพเราะน่าสนใจ บอกว่าการรักษาศีลเหมือนกับเราทำหลักประกัน ทำหลักประกัน เช่น รักษาศีลข้อที่ 1 ทำหลักประกันชีวิตนะ หลักประกันชีวิต เมื่อเราต่างมีก็มีเมตตากรุณา เมตตามีความรักความเอ็นดู กรุณาคือความสงสาร เห็นอกเห็นใจซึ่งกันและกัน อย่างเราเมตตาต่อสัตว์นะ เมตตาต่อคน เมตตาต่อสัตว์ คนไหนเมตตาต่อสัตว์ ไม่ฆ่าสัตว์ตัดชีวิต คนนั้นอานิสงส์ก็จะเกิดขึ้น เกิดขึ้นอย่างใด คือก็มีอายุมั่นขวัญยืน แล้วก็ไม่เจ็บไข้ได้ป่วย ไม่เจ็บไข้ได้ป่วย เพราะความเห็นอกเห็นใจซึ่งกันและกัน มีเมตตา มีกรุณา สามารถป้องกันทำให้เกิดการรักษาศีลข้อที่ 1 มีหลายคนบอกว่า เอ๊ะ อย่างใด ถ้าว่าศีลข้อที่ 1 มันขาด มันหม้อเกินไป ยุงเข้ากัดตบเปาะ แต่ความจริงความเผลอนั้น ท่านให้มีสติ ให้มีสติมากๆ แต่ว่าความเผลอมันสะดุ้งตบนะ ด้วยฉับไว ศีลข้อที่ 1 นั้นจะขาดได้สมัยเมื่ออาตมาได้เรียนนักธรรมจั้นตรี อ๋อ ไม่ใช่ สมัยที่เป๋นขโยม เรียนสามเณรสิกขา ก่อนจะเข้าบวชเป๋นสามเณร เปิ้นต้องหื้อเฮียนสามเณรสิกขาก่อน สอบสามเณรสิกขาได้ ถึงจะมีก๋านบรรพชาเป๋นสามเณรนะ ถ้าสอบบ่ได้ก็บ่หื้อเป๋นสามเณร เพราะว่าต้องท่องสิกขา เรียกว่าเสขิยวัตร เสขิยวัตร วัตรที่ภิกษุสามเณรจะต้องประพฤติปฏิบัติ มีอย่างพ่องนะ พอดีมาอู้เถิงศีล ศีลข้อที่ 1 มีองค์ 5 จะทำหื้อขาดจากความ ขาด ศีลขาด มีองค์ 5 คือ หนึ่ง ปาโณ สัตว์มีชีวิต รู้ว่าสัตว์มีชีวิต สัตว์มีชีวิต สอง ปาณสัญญิตา รู้ว่าสัตว์มีชีวิต สาม วะทะกะจิตตัง มีจิตคิดจะฆ่า สี่ อุปกโม ทำความเพียรพยายามเพื่อจะฆ่า ห้า เตนะมะระณัง สัตว์นั้น สัตว์ตายด้วยความเพียรนั้น นี่ศีลข้อที่ 1 ขาด แต่รักษาศีลข้อที่ 1 แล้วจะมีอายุมั่นขวัญยืนนะ แต่ถ้าฆ่าแล้วก็อายุจะลดถอยลงไป นอกจากนั้นก็สัตว์มีคุณมาก มีคุณน้อย ในพระวินัยได้บอกไว้ ถ้าสัตว์มีคุณนักก็บาปนัก ถ้าสัตว์มีคุณน้อยก็บาปน้อย แล้วก็ขึ้นอยู่ด้วยความพยายาม ถ้ามีความพยายามมากก็บาปมาก มีความพยายามน้อยก็บาปน้อย อย่างบางคนตี้บอกว่ามีความพยายามมาก บาปมาก อย่างขอสุมาเต๊อะ อย่างพวกตี้ไปฆ่าสัตว์ตั๋วใหญ่ๆ ฆ่าสัตว์ตั๋วใหญ่ๆ ในยูทูบ ในไลน์ต่างๆ ก็มี บางทีตั้งใจ๋จะทุบกะโหลกควายนะ วัวควายหรือหมูเนี่ย ก็ต้องใจ๊ความพยายาม อันนี้ก็เป๋นเรื่องเป๋นราวนะ นั้นเป๋นบางทีผู้ตี้เอามาก็เพื่อสร้างความอารมณ์ขัน แทนตี้จะถูกหัวสัตว์ ก็ไปถูกหน้าแข้งตั๋วเก่า นั่นก็มีนะ ตั้งใจ๋จะทุบหัวสุกร แต่มันหลบไปถูกหน้าแข้งตั๋วเก่าเต็มเหนี่ยว ก็เลยได้ฆ่าสักกำนะ ปาโน ศีลข้อตี้สอง เป๋นหลักประกันทรัพย์สินนะ ประกันทรัพย์สิน เพราะว่าเราก็ไม่ลักเล็กขโมยของเขา เขาก็ไม่ลักเล็กขโมยของเรา ทรัพย์สมบัติเขาก็ปลอดภัย เราก็ปลอดภัย เหตุเป็นเช่นนี้ก็เพราะว่าอานิสงส์ของการรักษาศีลข้อตี้สอง คืออทินนาทาน เพราะว่าถือเอาสิ่งของตี้เจ้าของเขาไม่ได้ให้ พฤติกรรมแห่งคล้ายๆ ขโมยนะ พฤติกรรมเยี่ยงโจร เยี่ยงขโมย เพราะฉะนั้นภาษาบางทีก็ยาก ภาษาธรรมะว่าเยี่ยงอย่างขโมย หลักศีลข้อตี้สาม เป๋นหลักประกันครอบครัวนะ หลักประกันครอบครัว เรื่องอย่างนี้แปลกนะ แปลก เพราะว่าเรื่องเกี่ยวกับบางทีได้เห็นกั๋น ก็เกิดความรักความชอบกั๋น มวลมนุษย์ทั้งหลายในวัฏสงสารนี้ วัฏสงสารเวียนว่ายต๋ายเกิด บางครั้งก็เคยได้เป๋นสามีภรรยา เป๋นกู้ชีวิตกั๋น พระพุทธเจ้าได้ตรัสว่า คนเรานั้นในสังสารวัฏนี้บ่แน่นอน แต่เพราะทุกคนต่างคนต่างเคยเป๋นคู่กั๋นทั้งนั้น แต่ว่าแล้วแต่กรรมนะ กรรมบันดาลในวัฏสงสาร ไม่มีใครที่จะไม่ใช่สามีภรรยากั๋นเนี่ย พระพุทธเจ้าตรัสไว้งั้น ยกตัวอย่างเช่น พราหมณ์คนนึ่ง พระพุทธเจ้าได้เสด็จไปบ้านพราหมณ์ไปบิณฑบาต ไปเจอโยมพราหมณ์แก่ๆ พราหมณ์หัวหน้าครอบครัว พอพักเงยหน้าขึ้นไปพบพระพุทธเจ้า ทั้งๆ ที่รู้ว่าพระพุทธเจ้าเป๋นพระราชโอรสของพระเจ้าสุทโธทนะ และพระนางสิริมหามายาหรือมายาเทวี ยังเผลอพูดออกมาว่า "พ่อตัวดี ไปอยู่ตี้ไหน ก่ำลังโผล่มานี่" ขณะเดียวกั๋นพราหมณีอยู่ตังในห้องในบ้าน ในห้องนอน หรือว่าในห้องที่ลับ ได้ยินเสียงตาพราหมณ์ตะคอกใส่คนคนนึ่ง แต่ว่าตั๋วเองบ่หัน ก็เลยถามว่า "พ่อตะคอกใส่ใผ ออกมาผ่อดู ออกมาดูสิ" เนี่ย มาดูพ่อตัวดีของเธอหน่อย พอพราหมณีออกมาก็แสดงอาการว่า "อุ๊ย ตาย" เนี่ย ตกอกตกใจ ลูกแม่ไปอยู่ตี้ไหนมา นี่แม่แก่ปูนเนี่ย หัวจะขาวทั้งศีรษะแล้ว เนี่ย ผมขาวจะเกิดขึ้นทั้งศีรษะแล้ว ไปอยู่ตี้ไหนมาเนี่ย เพราะฉะนั้น ลูกสาวก็อยู่ในห้อง ก็ได้ยิน "แม่ แม่อู้กับใผ" มา ลูกสาวก็ออกมา ก็มาว่า "โอ้ย พี่ชาย โอ้ย เนี่ย พอแล้วน้องโตเป๋นสาวเต็มตั๋วแล้วเนี่ย พี่เพิ่งโผล่มา" ทำสร้างความอัศจรรย์ใจ๋ ความแปลก ความสงนงนงง คือเกิดขึ้นแก่ภิกษุตังหลาย ตี้ต๋ามเสด็จพุทธ ต๋ามเสด็จไป พระพุทธเจ้าไปแล้วก็นำมาพระสงฆ์ไปตวย กลับมาก็เลยมาคุยกั๋น วันนี้ไปบิณฑบาต ไปตี้บ้านของท่านเศรษฐี เรียกว่าพราหมณ์ ตระกูลใหญ่ตระกูลนึ่ง ตู่ว่าพระพุทธเจ้าเป๋นลูก ตู่ว่าพระพุทธเจ้าเป๋นพี่ชาย สมจริงสมจังว่างั้น เอาจริงเอาจัง แต่พระพุทธเจ้าก็บ่ตรัสหยังสักอย่าง เงียบ รับบาตรเสย แต่พระพุทธเจ้าพอได้ยินภิกษุทั้งหลายสนทนา ก็ถามว่า ดูก่อนภิกษุทั้งหลาย พวกเธอทั้งหลายสนทนาด้วยเรื่องอะไรกัน ภิกษุทั้งหลายก็ตอบว่า ด้วยเรื่องชื่อนี้พระเจ้าข้า ตี้ท่านเจ้าคุณเล่าไปเนี่ย ในเรื่องคือว่าคนหมู่นั้นกล่าวตรู่พระพุทธเจ้าว่าเป๋นลูกชาย ทั้งๆ ตี้รู้ว่าพระพุทธเจ้าเป๋นราชโอรสของพระเจ้าสุทโธทนะ และพระนางสิริมหามายาเทวี ก็ยังมาตู่เป๋นจริงเป๋นจัง ทีนี้พุทธเจ้าก็ เขาสามคนนั้นกล่าวถูกแล้ว เขากล่าวถูกแล้ว ว่าสามคนนั้นกล่าวถูกแล้ว ทำหื้อภิกษุตังหลายก็ยิ่งงงใหม่ ยิ่งงงกั๋นใหญ่ พระพุทธเจ้าก็บอกภิกษุตังหลาย ถ้าอย่างนั้น พวกเธอทั้งหลายจงฟัง จงฟัง แล้วพระพุทธเจ้าก็นำอดีตนิทานมา ว่าพราหมณ์นั้นน่ะ เกยเป๋นป้อ 500 ชาติ เป๋นลุง 500 ชาติ เป๋นอา 500 ชาติ เป๋นปู่ 500 ชาติ เป๋นต๋า 500 ชาติ แล้วก็ยังเกยเป๋นปี้ชาย พี่ชาย 500 ชาติ น้องชาย 500 ชาติ ติดๆๆๆ กั๋น 500 ชาติ 500 ชาติ และนอกจากนั้นก็ยังเกยเกิดเป๋นสามี 500 ชาติ ภรรยา 500 ชาติ เป๋นลูก 500 ชาติ อย่างเงี้ย เพราะฉะนั้นภรรยาก็เหมือนกั๋น พราหมณีก็เหมือนกั๋น แม้แต่ลูกสาวของเขานั้นก็เหมือนกั๋น ก็เกิดอย่างนี้ เพราะฉะนั้น อย่างท่านสาธุชนตังหลาย ในวัฏสงสาร เกยกึ๊ดก่อจื้อพระพุทธเจ้าของเฮา โคตมะ ต๋อนตี้ยังเป๋นเจ้าชายนะ เจ้าชายสิทธัตถะ สิทธัตถะกุมาร สิทธัตถะนี่ภาษาบาลี กำว่าสิทธัตถะเนี่ยแปลว่าเมล็ดพันธุ์ผักกาด สิทธัตถะนี่แปลว่าเมล็ดพันธุ์ผักกาด ในสมัยนึ่ง ในจาตินึ่ง ในภพนึ่งจาติ ภพนึ่งจาตินึ่ง พระพุทธเจ้ากับนางสิริมหามายาหรือมายาเทวีนั่นน่ะ ได้เกิดเป๋นพี่สาวน้องสาวกั๋น ฮักกั๋นมาก กลมเกลียวกั๋นมาก สองพี่น้อง ไปไหนก็ไปตวยกั๋น ในครั้งนึ่ง พระเชษฐาธิราช คือพี่ชายคนโต ออกผนวช คือออกบวช บำเพ็ญพรต แล้วก็ได้สำเร็จเป๋นพระพุทธเจ้า อาจจะเป๋นพระปัจเจกพุทธเจ้าก็ได้ พระพุทธเจ้าก็แล้วกั๋น เป๋นพระพุทธเจ้า ทีนี้ก็พระราชา คือพระราชาเป๋นพระบิดา ได้นิมนต์พระโอรส หรือว่าพระโอรสองค์แรก ซึ่งเป๋นไปออกไปผนวช สำเร็จเป๋นพระพุทธเจ้าขึ้นมา นะ แล้วก็นิมนต์เข้ามา มาถวายบำรุงทานอยู่หลายๆ วัน แต่ส่วนพระมายาเทวีกับเจ้าหญิงองค์เล็ก คือพระพุทธเจ้า ภายหลังมาเป๋นพระพุทธเจ้าของเรา องค์หญิงนั้นอธิษฐานว่า ให้เขาเอาเมล็ดพันธุ์ผักกาดไปบด ไปหมก ไปอย่างเงี้ย แล้วไปบ่ม ไปบ่ม ไปอบ แล้วก็ไปนึ่ง แล้วก็ไปหีบเป๋นน้ำมัน เอามาใส่ บ้านเฮาว่าผางประตีป กระทง กระถางน้ำมัน หรือว่าตี้จุดใต้ไฟ เอาไฟจุด กระถางประทีป กระถางประทีป มีไส้ เอาไว้จุดปู๋จาพระพุทธเจ้า ทีนี้นางก็ได้ เอาน้ำมันผักกาดนะ ปู๋จาพระปัจเจกพุทธเจ้า ซึ่งเป๋นพระเชษฐาธิราชของพระนาง พระนางนี่เป๋นพระกนิษฐภาคินี พระกนิษฐาองค์น้อย กนิษฐา แล้วก็ปี้สาวพระเชษฐภาคินี นะ นั่นกนิษฐภาคินี อู้ยากหน่อย ศัพท์ราชาศัพท์ ก็เลยได้อธิษฐานออกปาก ว่าชาติสุดท้ายของข้าพเจ้า ขอให้ข้าพเจ้าได้บรรลุธรรมเฉกเช่นพระเชษฐาธิราชเจ้า ขอหื้อได้เป๋นพระพุทธเจ้าเฉกเช่นพระเชษฐาธิราชเจ้า ปี้สาวได้ยินในชาตินั้นสุดท้าย แต่เราปี้สาวก็อธิษฐานขอให้เกิดร่วมอุทรเดียวกั๋นทุกภพทุกชาติ ขอให้เกิดร่วมกับพระกนิษฐาทุกภพทุกชาติ แต่พระชาติสุดท้ายของพระกนิษฐาไปอธิษฐาน ไปอธิษฐานเป๋นพระพุทธเจ้า เกิดเป๋นชายเป๋นพุทธเจ้า พระเชษฐภาคินีก็เลยอธิษฐาน ชาติสุดท้าย ขออธิษฐานให้เกิดเป๋นพระมารดาของพระพุทธเจ้า นี่แหละ ก็ได้เกิด ต่างก็ได้บำเพ็ญบารมีกั๋น ตานศีลภาวนา มาในหลายภพหลายชาติ เวียนว่ายต๋ายเกิด อันสร้างบำเพ็ญบารมี ตั้งแต่ตานศีล ตานะปารมีสัมปันโน ตานะอุปปารมีสัมปันโน ตานะปรมัตถปารมีสัมปันโน ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน มีเนกขัมมะ มีวิริยะ ขันติ สัจจะ อธิษฐาน เมตต๋า และจ๋นเถิงอุเบกขา 10 อย่าง อันเรียกว่า 10 ทัศนะ อันนี้ก็คือคนเราทั้งหลาย นี่ศรัทธาว่าอาตมาอู้เรื่องเนี่ย มาเถิงเพศ ไปเรื่อย เรื่องศีลห้า ข้อตี้สาม แต่ว่าบ่สามารถจะควบคุมได้ ก็เลยบางคนมันใก้กั๋น ใก้ภพใก้ชาติกั๋น แล้วก็อาจจะเกิดขึ้น เกิดความรักขึ้น ทั้งๆ ตี้เขามีเจ้าของ ขาดสติ ขาดอย่างไร รับรองว่า บางครั้งก็เหตุบังเอิญมีต่างๆ ทำหื้อเกิดมีก๋านประพฤติล่วงละเมิดของกั๋นและกั๋น แต่ถ้าหากว่าเรารักษาศีลข้อตี้สามได้ ก็เปรียบเหมือนกับว่าทำหลักประกั๋นครอบครัว ครอบครัวก็บ่เดือดร้อน หื้อเกียรติกั๋น หื้อเกียรติกั๋น วันนั้นได้ยินดารา ดาราสมัยแต่ก่อนเกยไปอยู่กรุงเทพฯ วัดเทพากรบางพลัด กรุงเทพมหานคร 13 ปี๋ ไปอยู่ใก้บ้านดารา ดาราหนัง เป๋นนางเอก จื้อในบ้านในแวกนั้นเขาก็ฮ้องว่าแก้ว แก้ว แก้ว จื้อแต๊จริงว่าอภิรดี ภาวภูตานนท์ ก็เปิ้นก็ได้แต่งงานกับนักร้อง อยู่ไปอยู่มานะ ได้ทำบุญร่วมกั๋น ได้ไปแยกกั๋น มีครอบครัว ทุกวันนี้ก็รักกั๋น ดูแลกั๋นอยู่ แต่ว่าไม่ล่วงละเมิด ให้เกียรติแก่กั๋นและกั๋น ทั้งๆ นี่มีทายาท มีบุตรธิดาร่วมกั๋น แต่พอถึงจุดนึ่ง ต้องมีศีลห้า ไม่ล่วงละเมิดกั๋น ก็อยู่กั๋น เข้าใจ๋กั๋น อันนี้ก็คือศีลก็คือศีล รักษาจ้วยเหลือเกื้อกูลกั๋น ไม่อาฆาตพยาบาทกั๋น ไม่บอกว่า คือไม่โกรธกั๋น หื้อเป๋นไปต๋าม หื้อเป๋นไปต๋าม กรรมเคยทำร่วมกับกั๋นมา บางคนก็เฒ่าแก่แล้วมาแต่งงานก็มี อย่างเนี้ย แต่ว่าถ้ามีครอบครัวแล้วก็ไม่ยุ่งกั๋น บ่ยุ่งบ่เกี่ยวกั๋น บ่ล่วงละเมิดกั๋น ฉะนั้นครอบครัวตึงสองนั้นก็จ้วยเหลือเกื้อกูลกั๋นมาตลอด อันนี้คืออานิสงส์ของก๋านรักษาศีล ข้อตี้สาม คือกาเมสุมิจฉาจาร ทีนี้มาอู้เถิงก๋านรักษาศีล ข้อตี้สี่ มุสา คือพูดความจริง มุสาสัจจะได้พูดความจริง พออู้เถิงตี้นี่ แต่เจ๊าก็ได้เขียนขึ้นมา ได้จับพอดี นี่เรียกว่าพูดความจริง ก๋านพูดสัจจะนี่ วาจาสุภาษิต โบราณเปิ้นว่า วาจาก๋านอู้กำอู้ วันนี้หื้ออาตมาอู้ภาษาปื๊นเมือง บางทีก็อาจจะหลุดไทยออกมาพ่อง เพราะว่าตลอดระยะเวลาแต่ละครั้งแต่ละครั้ง ก็ได้อู้ เพราะว่ามีคนฟังเป๋นคน ขออย่างเดียวเนี่ย ใครอย่าขึ้นมาสวนเป๋นภาษากลางหื้อได้ฟัง ภาษากลางหื้อฟังแล้วก็ไปแล้วนะ เพราะว่าในวัดพระธาตุเจ้าจอมตองนี่ มีทั้งภาษาทุกๆ ภาษาอยู่ในนี่ เดชะบุญนะตี้บ่อู้ภาษาอังกฤษนะเนาะ นะ ภาษาจีนก็อู้บ่ได้ ถ้าอู้ได้ก็คงหลายๆ นะ อ่ะ ทีนี้ กำอู้เนี่ย โบราณครูบาอาจ๋ารย์เปิ้นสอนหื้อมีสติก่อนจะพูด สติคือความระลึกได้ ระลึกในเมื่อก่อนแต่จะทำ จะพูด จะคิด นึกได้ก่อนแล้วจึงทำ จึงพูด จึงคิด นี่เป๋นลักษณะของสติ นึกก่อน ก่อนทำ ก่อนพูด ก่อนคิด เฮาคิดอะหยังเนี่ยนะ จึงได้มีก๋ำหนดวัดพระธาตุเจ้าสะหลีจอมตอง พระเดชพระคุณหลวงปู่เจ้าคุณพระพรหมมงคล หรือว่าหลวงปู่ทอง ได้อู้ว่าเรื่องหื้อคิดก่อน ให้ก๋ำหนด ให้ก๋ำหนด ก๋ำหนดทุกอย่าง สภาวะธรรมที่เกิดขึ้น ท่านสาธุชนทั้งหลาย บางคนนั่งกรรมฐานไม่เห็นพองไม่เห็นยุบ ก็เป๋นตี้รำคาญใจ๋ อาตมาต๋นนึ่งละ โอ้ ถ้าอยู่กับหลวงพ่อทอง ถ้าจะบ่ไหวแล้ว ความอารยธรรมบ่ตรงกั๋นละนะ ว่าเนี่ย ความพฤติกรรมบ่ตรงกั๋น พยายามจะหนี จะลาหลวงปู่ ถ้าหนีไปนี่บ่ได้เป๋นตุ๊หลวงอะเนาะ ตอนนั้นพอดีก็พระเดชพระคุณท่านเจ้าคุณภาวนาธรรมาภิรัตน์ ตอนนั้นก็เป๋นพระครูอยู่ เปิ้นก็ฮักนะ ฮ้องเจ้าคุณปี้ ฮ้องตุ๊ปี้ เราก็ฮ้องตุ๊ปี้ บ่ว่าใผเป๋นปี้เป๋นน้อง ทีนี้เปิ้นก็บอกว่า ก๋านนั่งภาวนาศรัทธาลองๆ ผ่อนะ ลองผ่อ เวลาเรานั่งเนี่ย ส่วนมากเราจะหายใจ๋เข้าหายใจ๋ เอาสติไปไว้ตี้หายใจ๋เหีย สมัยเมื่ออยู่กับครูบาพระบาทตากผ้า ครูบาพระบาทตากผ้าก็สอนพองหนอยุบหนอเลยอะ แล้วครูบาเปิ้นก็ว่า มันก็อาศัยลมหายใจเหมือนกันนะ เปิ้นอู้ไทย เพราะมีคนไทยฟัง บางครั้งการกำหนดใหม่ๆ จะผมไม่เห็นพองไม่เห็นยุบ บางครั้งก็ต้องใช้ลมหายใจ หายใจเข้ายาวๆ ท้องมันพองขึ้น ก็กำหนดว่าพองหนอ หายใจออกยาวๆ ท้องมันยุบลงแฟบลง ก็กำหนดว่ายุบหนอ พอดีไปเฮียนอยู่ตี้ในมหาวิทยาลัยสงฆ์ อาตมานะ ไปเฮียนอยู่ในมหาวิทยาลัยสงฆ์ วัดมหาธาตุยุวราชรังสฤษฎิ์ ไปเจออาจารย์จำนง พองประเสริฐ สอนตรรกศาสตร์ ลอจิคัล นะ บาบาร่า กีซาเร่ คาเมเตส เฟติโน บัลโลโก อะหยังก็ว่าไป ปรัตถานุมาน ก็สมัยเฮียนนั้น ก็บ่เกยได้เอสักกะเปื้อสักเตื้อ พ อันนี้มาอู้กั๋นเรื่องว่า ลมหายใจ๋เข้า ลมหายใจ๋ออก หายใจ๋เข้าส่วนมากท้องจะพองขึ้น แต่อาจ๋ารย์จำนงทองประเสริฐ หายใจ๋เข้าท้องมันยุบอะ จริงๆ นะเนี่ย ต้านมหาแสวงเนี่ย ผมอะ หายใจ๋เข้าเนี่ย เปิ้นเป๋นเจ้าคุณกั๋นนะ ก่อนตี้เปิ้น ก่อนจะสึกขา เปิ้นเกย ก่อนจะมาสอนพวกเรา เปิ้นเกยเป๋นภิกษุมาก่อน เป๋นประโยคเก้า เป๋นนาคหลวงคนแรก ใช่ ใจ้ละ ลูกจะได้เลี้ยงนะ ก็ยามเจ็บไข้ก็หวังเจ้าจะดูแลรักษา ก็เพราะฉะนั้น เจ้าคุณเปิ้นก็เลยสึกออกไป เปิ้นยังหนุ่มอยู่ต๋อนนั้น อายุยังหนุ่มยังแน่น ก็สึกขาลาเพศออกไป เปิ้นก็จบสูง สมัยนั้นใผบ่เต้าเปิ้นแหละ แล้วก็เปิ้นก็มาออกมาสอนตรรกศาสตร์ สอนในมหาวิทยาลัย โอ้ หลายๆ มหาวิทยาลัย นะ สอนตรรกศาสตร์ ไปขวักไขว่ นะ แต่ง แล้วก็โดยเฉพาะสอนตรรกศาสตร์ ทีนี้เวียนมาแล้วก็ ต๋อนนั้นพระมหาแสวงไปเฮียน ไปเฮียนปริญญาตรี ตี้มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย ราชวิทยาลัยนะ ในพระบรมราชูปถัมภ์สมัยนั้น มหาจุฬาลงกรณราชวิทยาลัยในพระบรมราชูปถัมภ์เนี่ย ต๋อนนั้น ปัจจุบันนี้มหาจุฬาลงกรณราชวิทยาลัย วิทยาเขต จังหวัดนั้นจังหวัดนี้ก็ว่ากั๋นไป แล้วแต่จะเฮียน แล้วแต่นี้ ไปเฮียนตรรกศาสตร์ ตรรกศาสตร์ มีสี่หน่วยกิต ป๊อดโธ่ หนักเอาก๋าน ก๋านเฮียนกับเปิ้น ก็เนี่ย มาอู้เถิงว่า เกี่ยวกับว่าหายใจ๋เข้า ท้องมันยุบ หายใจ๋ออก ท้องมันพอง พอดีมาเฮียนประโยค ป.ธ. 7 เจ้าคุณแสวงนี่มาเฮียนประโยค ป.ธ. 7 พอเฮียนประโยค ป.ธ. 7 ลมอัสสาสะปัสสาสะ เรียกบ่เหมือนกั๋น เรียกบ่เหมือนกั๋น สำนวนพระสูตรกับพระวินัย อัสสาสะปัสสาสะ อัสสาสะหายใจ๋เข้า ปัสสาสะหายใจ๋ออก พอมาเฮียนประโยค ป.ธ. 7 เรียกว่า เราเรียกอะไร ไม่ใช่โยชนา เรียกแล้วก็สามนนะ สามน มาเฮียนสามน ท่านสาธุชนทั้งหลาย บาลีเนี่ย ถ้าประโยค 2 ประโยค 3 เปิ้นฮ้องว่าแปลพระธรรมบท เฮียนธรรมบท พอประโยค 4 ประโยค 5 เรียกว่าเฮียนมงคลสูตร มงคล 38 ประก๋านนี่นะ พอประโยค 6 ประโยค 7 เรียกว่าสามน เฮียนสามน สมันตปสาธิกานะ เฮียนสามน แปลยากตี้สุด แปลประโยค 6 นะ โอ้ย 3-4 วันนั่งดูเฉยๆ ไม่รู้ว่าเขาแปลตรงไหนตรงไหน น้อยใจ๋ น้ำต๋าไหลแล้ว มีวาสนาช่างอาภัพเหลือเกิน แปลบ่ได้สักตั๋ว เอา นี่ได้ดีเนี่ย เฮียนได้สามนนั่น ประโยค 6 เฮียนได้ 9 ปี๋ ศรัทธาสาธุชน กว่าจะได้สอบประโยค 6 ได้ พอสอบประโยค 6 ได้และประโยค 7 มันก็อย่างเดียวกั๋นละ แปลได้ละนะ สนิทละ คล่องละนะ ก็ได้เฮียน 3 ปี๋ ก็สอบประโยค ป.ธ. 7 ได้ เปิ้นก็เลยปรับหื้อเป๋นพระราชาคณะเนี่ย ถ้าบ่จบประโยค ป.ธ. 7 มันได้ เนี่ย สามน ทีนี้มาอู้เถิงว่าสามนนั้นนะ หายใจ๋เข้าเรียกว่าปัสสาสะ หายใจ๋ออกเรียกว่าอัสสาสะ มาเถียงกับอาจ๋ารย์มหาวิทูร ภูริเมธี เปรียญธรรมเก้าประโยค บ่ยอมเชื่อ มันอัสสาสะว่าเปิ้นแปลผิดติ๊กๆ เผด็จคู่มือก๋านแปลกับหนังสือบาลี ไม่ต้องก๋านแปลผิด ท่านมหาวิทูร ภูริเมธี เปรียญธรรมเก้าประโยค หมู่จะอู้จะใดก็ว่าอาจ๋ารย์แหวง เนี่ย ก็เคยเฮียนตวยกั๋นตี้กรุงเทพฯ เฮียนสมัยเฮียนมัธยมศึกษาปี๋ตี้ 3 เขาเรียกว่าบาลีอบรมศึกษา พอมัธยม 4 มัธยม 5 มัธยม 6 เรียกว่าบาลีเตรียมอุดมศึกษานะ ต๋อนแรกนี่บาลีอบรม ตั้งแต่ ม.1 ม.2 ม.3 พอไปเถิงตี้บาลีเตรียมอุดมศึกษา เฮียนปี๋ละจั๊น ต๋อนแรกนี่ 2 ปี๋จบเลยนะ เฮียนในสมัยก่อนนะ อาจ๋ารย์มหาวิทูร ภูริเมธี เปรียญธรรม 9 ประโยค ต้านจบกฎหมาย ได้เกียรตินิยมเหมือนกั๋นนะ ได้กฎหมายจากมหาวิทยาลัยสุโขทัยธรรมาธิราช ถ้าจะอาจจะ ใช่ สุโขทัยธรรมาธิราช จบ ได้เกียรตินิยมอันดับหนึ่ง วิชากฎหมาย ตุ๊เจ้านี่เก่งกฎหมายก็มีนะ ไอ้เจ้าคุณเฮาเนี่ยจบปริญญาเอกได้ตี้มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเชียงใหม่ วัดสวนดอก เฮียน อันนี้เฮาเอาศาสนาปอละ บ่ต้องไปเอาเอกก๋านปกครอง เอกหยังต่างๆ บ่ไหว ขี้คร้านท่องนะ ก็เอาในตางพระพุทธศาสนา ศึกษาเอกพระพุทธศาสนา วิชาพุทธศาสนา เอกพระพุทธศาสนา เพราะฉะนั้นก็จะคล่องนะ ต้องพยายามหัดอ่านหัดหยังหื้อมันคล่อง เพื่อตี้จะนำเอาธรรมะมาพบปะกับศรัทธาสาธุชนอย่างเงี้ย อ่ะ ทีนี้มาอู้เถิงว่า อัสสาสะปัสสาสะ มีวิธี ท่านเจ้าคุณภาวนาธรรมาภิรัตน์ ว่าอาจ๋ารย์เจ้าคุณ ลองหายใจ๋นะ นั่งนี่ก็ว่ากำหนด นั่งหนอ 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 นั่งดึงๆ นั่งหนอ นั่งหนอ ถ้ามันหายใจ๋ก็ว่าหายใจ๋เข้าหนอ ถ้ามันหายใจ๋ออกก็หายใจ๋ออกหนอ แล้วกำหนดไปสักกำ ต๊องมันตึงป่อง เออ แต๊นะ ป่องแต๊หอ ต๊องพองขึ้น พระเดชพระคุณหลวงปู่เจ้าคุณพระพรหมมงคล สอนว่า บ่ต้องไปเพ่งเอาอย่างอันนี้ คือกำหนดปัจจุบันให้ได้ สภาวะปัจจุบันมันจะเกิดขึ้นกับเฮามากมาย ท่านพุทธศาสนิกชนตังหลาย เกิดขึ้นกับเฮา ในอินทรีย์ตังหก สิ่งตี้เฮาจะปรากฏแก่เฮาในอินทรีย์ตังหก คือตังต๋า หู จมูก ลิ้น กาย ใจ๋ เนี่ย มันจะเกิดขึ้นกับเฮา เพราะฉะนั้นถ้าเฮาเกิดมา เกิดมาอายุ คนตี้ฟังบ่าเดี่ยวนี้ก็คง 50 ขึ้นไปเนาะ อย่างเจ้าคุณก็ 68 จะเต็มวันตี้ 1 มีนาคม แล้วก็จะเข้าสู่ 69 ต่อจะ 70 นะ 69 70 ป้า สาธุชนตังหลาย ตระกูลของอาตมาเล่าหื้อฟัง เปิ้นมีกี่คน เดี๋ยวจะเล่าหื้อฟัง นึ่ง แม่นางอุ่น 78 ต๋าย สอง แม่คำฟุง 78 ต๋าย สาม ป้อหนานถา ป้อผู้บังเกิดเกล้าของท่านเจ้าคุณ 78 ต๋าย สี่ ป้อน้อยจันตา น้องของป้อถา 78 ต๋าย ห้า แม่จม นะ 78 ต๋าย ห้า แถมคนนึ่งอายุเต้าใดละมุ นะ อันนั้นสาธุชนตังหลาย ตระกูล 78 อันนั้นก็อายุนักขึ้นก็เสียวๆ เหมือนกั๋น เสียวแวบๆ เหมือนกั๋น แต่ว่าเป๋นสิ่งตี้ดี ถ้าฮู้อย่างนี้ หลวงปู่ทองว่า จะไปฝืนกำพระเจ้า พระพุทธเจ้าเปิ้นสอนเฮา ท่านเจ้าคุณเฮียนมาเถิงขนาดนี้จะไปฝืนหลัก พระพุทธเจ้าสอนอนุสติ 10 นึ่ง พุทธานุสติ ระลึกเถิงคุณของพระพุทธเจ้า สอง ธัมมานุสติ สาม สังฆานุสติ สี่ ศีลานุสติ ระลึกเถิงศีลของตน ห้า จาคานุสติ ระลึกเถิงทานตี้ตนบริจาคแล้ว หก จาคานุสติ แล้วอะไร อุปสมานุ กายคตาสติ ระลึกทั่วไปในกาย ให้เห็นว่าไม่สวยไม่งามนะ แล้วก็มรณสติ ตั๋วตี้แปด ตั๋วตี้แปดเรียกว่ามรณสติ เขาขยายความว่านึกถึงความตายสบายนัก มันหากรักหากหลงในสงสาร บรรเทามืดโมหันธ์อนธการ ทำให้หานหายสะดุ้งไม่ยุ่งใจ นึกถึงความตาย พระพุทธเจ้าสอนมรณสติ ระลึกถึงความตาย เพราะว่าหนีบ่ป๊น เขาเขียนเป๋นกลอนว่า อันความตายชายนารีหนีไม่พ้น มีหรือจนก็ต้องตายกลายเป็นผี ถึงแสนรักก็ต้องร้างห่างทันที ไม่วันนี้ก็วันหน้า ช้าหรือไว หนีก็บ่ได้ หลบก็บ่ได้ ซ่อนในก็บ่ได้ เขาเขียนเป๋นกลอนว่า ถึงแอบซ่อนในกลีบเมฆกลางเวหา ซ่อนกายากลางสมุทรสุดวิสัย ซ่อนตัวตน ณ ซอกเขาลำเนาไพร ณ แดนใดไหนจะพ้นจากความตาย ละทิ้งปะตกปะเสี้ยง ทรัพย์สมบัติพัสถานอย่างต่างๆ เฮาเป๋นตี้อินดู เป๋นเครื่องประจักษ์คนใกล้ชิด ทั้งพระภิกษุสงฆ์ ทั้งครูบาอาจารย์ ทั้งคนจาวบ้านตังหลาย ป้อแม่ของตั๋วเก่าก็ตั๋วคนนึ่งแหละ เฮาซื้อของ แต่เมื่อก่อนนั้นเฮาไปตี้ไหน เฮาก็อยากจะแสดงความกตัญญู ทำหื้อป้อแม่ เปิ้นจึงบอกว่า ถ้าเคารพพ่อเคารพแม่ ยกย่องสรรเสริญ และหาของตี้แปลกประหลาดให้กิ๋น หาของตี้ดีๆ มาหื้อต้านได้ใจ๊ได้จ่าย ได้อุปโภคบริโภค ซื้อกระเป๋าจระเข้ ศรัทธาสาธุชน สมัย พ.ศ. 523 700 กระเป๋าหนังจระเข้ 700 เอามาหื้อโยมแม่ ซื้อเสื้อกันหนาวอย่างดี เอามาหื้อป้อ เมื่อใดก็บ่หันใส่สักเตื้อ หนาวก็บ่ใส่ ก็เลยซุบซิบถามว่า ป้อ เสื้อหนาวนั้นมีไหน เออ เก็บไว้ในตู้ อ้าว เก็บไว้หยัง แม่มีไหน กระเป๋านั้นมีไหน เออ ก็เก็บไว้หั้น เอาออกมาใจ๊เหีย ว่าหั้น เอาออกมาใจ๊เหีย พอได้เอาไปเอามา พอเถิงเปิ้นดับชีพวายไป กระจุยกระจายไปเป๋นของคนอื่นหมดนะ เพราะเขาจึงเขียนเป๋นกลอนว่า อันทรัพย์สินถิ่นฐานทั้งบ้านช่อง อีกเงินทองไร่นามหาศาล เป็นสมบัติส่วนตัวได้ชั่วกาล จะต้องพานจากกันเมื่อวันตาย ส่วนความดีมีความสัตย์สมบัติแท้ ถึงตัวแก่กายดับไม่ลับหาย จะสถิตติดแน่นแทนร่างกาย ถึงตัวตายชื่อยังอยู่เชิดชูเอย ท่านสาธุชนทั้งหลาย เพราะฉะนั้นลูกเต้าเหล่าหลานให้อะไรไป จงใช้จงบริโภคใช้สอยเสียนะ อย่าไปเก็บไว้ ได้ใจ๊อยู่ คนอยู่กรุงเทพฯ สมัย เออ เฮาหนาวกับเปิ้นฮ้อนเนี่ย อาตมาเกยอยู่กรุงเทพฯ 13 ปี๋ ตั้งใจ๋จะหนาวดีๆ ชอบอะ หนาวนะ ไปซื้อผ้าอังสะ ซื้อผ้าอุ่นมา ใส่ไปได้ 2-3 วันนะ ร้อน เออ บ่ได้ใจ๊สักกำ เออ แต่พอมาอยู่เหนือแล้วก็ได้หนาว ปี๋นี้ได้หนาวนักเต้าม่วนนะ หนาวจ๋นบางทีก็มันเนี่ย เอา บ่ได้เรื่องเหมือนกั๋น หนาวจ๋นปวดท้ายทอย จ๋นหนาวเหน็บ จ๋นสู้บ่ไหว ต้องวิ่งเข้าตี้ร่ม ตี้มุงตี้บัง นะ เพราะฉะนั้นนี่คนเฮาตังหลาย นี่คือว่าร่างกาย เพราะฉะนั้นลูกเต้าเหล่าหลานซื้ออะไรไป ก็ให้ใช้เสียนะ ให้ใช้ นี่ เพราะฉะนั้นท่านศรัทธาสาธุชนตังหลาย โอ้ ไปไก๋เลยเนาะ จะอู้เรื่องวาจา วาจาสุภาษิตนะ ซึ่งเราท่านตังหลาย ก๋านอู้วาจานี่ เพราะว่าให้นึกก่อน นึกก่อนพูด โดยคิดถึงว่าผลที่จะตามมา ยิ่งปัจจุบันนี้ พระภิกษุ ปี๋นี้ภิกษุสงฆ์ โดยเฉพาะสามเณร สอบเปรียญธรรมเก้าประโยค สี่รูปห้ารูป วัดพระธาตุเจ้าสะหลีจอมตอง เป๋นสามเณร สอบประโยคเก้า ประโยค ประโยค 8 แถมห้าหกรูป เต้า แล้วก็มีท่านเจ้าคุณพระเทพรัตนนายก ว่าตุ๊ลุงแหวง เป๋นรักษา ต๋อนนั้นยังบ่ได้รับพระราชดำริให้เป๋นเจ้าอาวาสพระอารามหลวงเตื้อ ไปประชุมกั๋น ฮับเลยตุ๊ลุงแหวง ให้คนละแสนเลย หลานมี แต่ว่าอย่าลืมนะ บ่ใจ้มีก้าหลานเฮาคนเดียว ในวัดเฮาก็มีหลายองค์ สี่ห้าองค์เกิดได้เหมือนกั๋นหมด มันก็ม่วนแหละนะ มันมีหื้อเปิ้น เพราะฉะนั้นลำบาก เพราะฉะนั้นก่อนจะพูดให้นึกเสียก่อน นึกเสียก่อน เนี่ย นึกเสียก่อน และโดยคิดถึงที่ผลที่จะตามมา ท่านพุทธศาสนิกชนก็เหมือนกั๋น เราจะ อะหยังอย่างต่างๆ กำอู้เมื่อก่อน ก่อนที่เราจะอู้ เขาเป๋นนายมัน นายของคำพูด พอพูดไปแล้วคำพูดนั้นเป๋นนายเรา คอยควบคุมเราหื้อเดือดร้อน เพราะฉะนั้นถ้าเราบ่ทำต๋าม เขาก็ว่าเราไม่มีสัจจะ เราโกหก พูดปดมดเท็จ อย่างนี้เป๋นต้น นะ ก็บ่เป๋นวาจาสุภาษิต เพราะฉะนั้นก๋านอู้ก๋านจ๋านั้น ไปเจอว่าก๋านพูดว่าเป๋นวาจาสุภาษิตเนี่ย ก็มีห้าข้อตวยกั๋น นึ่ง กล่าวต๋ามกาลฤดูกาล กาลเวลา กล่าวต๋ามกาลเวลา วันนั้นควรจะพูดเรื่องนั้นนั้นนั้น สอง กล่าวแต่คำที่คำสัตย์ คำวาจาสุภาษิต นะ อู้ความจริง นะ อู้ความจริง เป๋นคำสัตย์จริง แล้วก็อู้วาจาอ่อนหวาน โบราณว่าพูดวาจาอ่อนหวาน พูดประสานสามัคคี พูดดีมีสาระ นะ พูดวาจาอ่อนหวาน พูดประสานสามัคคี พูดดีมีสาระ เนี่ย แล้วก็กล่าวคำตี้เป๋นประโยชน์ นะ ถ้าบ่เป๋นประโยชน์ก็เป๋นเพ้อเจ้อ นะ แต่กล่าวทำสิ่งตี้เป๋นประโยชน์ เรียกว่าวาจาสุภาษิต สุดท้ายกล่าวด้วยความเมตตา พระพุทธเจ้าตรัสว่าจะพูดอะไร ก็พูดด้วยความเมตตา ต้องมีเมตตาต่อ บ่กระทบกระเทือน บ่เสียดสี บ่ทำหื้อเจ็บช้ำ บ่หื้อขุ่น ไม่ให้ขุ่นขุ่นเคือง ไม่กล่าววาจาให้เจ็บ ไม่เหน็บให้แค้น นะ ไม่เหน็บให้ บ่กล่าวหื้อเจ็บ บ่เหน็บหื้อแค้น ต่างๆ เพราะฉะนั้นกล่าววาจานี่เป๋นสิ่งสำคัญ ว่าอู้ดีไปก็ดี อู้บ่ดีไปก็พาตั๋วเดือดร้อน ทั้งในภพนี้และภพหน้า ฉะนั้นจึงต้องกล่าว สุดท้าย การรักษาศีล ข้อที่สี่นี้เป๋นเหมือนกับเป๋นก๋านหลักประกั๋นสังคม หลักประกั๋นสังคม ข้อที่นึ่ง หลักประกั๋นชีวิต ข้อที่สอง หลักประกั๋นทรัพย์สิน ข้อที่สาม หลักประกั๋นครอบครัว ข้อที่สี่ หลักประกั๋นสังคม สังคมจะอยู่ด้วยกั๋นได้ มีความเจื้อถือซึ่งกั๋นและกั๋น เคารพนับถือ ก็ด้วยวาจากำอู้นี่แหละ เฮาอู้วาจาตี้ถูกตี้ต้อง บ่โป้ปดมดเท็จไปอย่างต่างๆ สังคมนั้นก็อยู่ด้วยกั๋นด้วยความซื่อสัตย์ เจื้อกั๋นได้ เชื่อถือกั๋นได้ เคารพด้วยความเจื้อ ใผอู้ขึ้นมาแล้วก็คนนั้นอู้ คนนี้อู้ ก็รับรองว่าถูกต้องนะ ถูกต้อง ทีนี้มาสุดท้าย ก๋านในร่างกายของคนเรา เราก็ต้องพยายามอย่าหาสิ่งตี้ทำหื้อร่างกายเดือดร้อน ปัจจุบันนี้ร่างกายของเราต้องเจ็บไข้ได้ป่วย ต้องมีโรคภัยไข้เจ็บมามากมาย 80-90% เข้าไปทางปาก เข้าทางปาก ทำหื้อโรคภัยไข้เจ็บเข้าอยู่ในเกาะกลุ่มรุมเร้า เป๋นกรด เป๋นด่าง เป๋นยูริก เป๋นอะหยังต่างๆ เกิดขึ้นในตั๋วเรามากมาย โรค 90 กว่าเปอร์เซ็นต์มาจากปาก เพราะฉะนั้นนี่แหละ ก็จึงต้องพยายามรักษาบ่หื้อสิ่ง สิ่งแปลกปลอม แล้วก็บริษัทฮะไกด์ต่างๆ เองผลิตอย่างขึ้นมามากมายหลายอย่าง ตั้งแต่คนโบราณมาย้อมใจ๋ โดยแล้วก็สิ่งต้นไม้ต้นอย่างต่างๆ อันเป๋นตี้จะทำหื้อเกิดเป๋นสิ่งเสพติดขึ้นมา บางทีก็เป๋นประโยชน์ สิ่งเสพติด อย่างมอร์ฟีนเนี่ย ไอ้เจ้าคุณพระสุธรรมสุวรรณเมธี ไปถูกผ่าตัดสองครั้ง พอหมดฤทธิ์มอร์ฟีนนะ มันเจ็บท้อง บอกว่า ฮ้องจื้อเจ้าหน้าที่ ซึ่งหมอ บุรุษพยาบาล ไอ้แอ๊ด แอ๊ด ขอมอร์ฟีน ไอ้คำตาน ขอมอร์ฟีน ไอ้วิทยา ขอมอร์ฟีน ยังจ๋ำจื้อเปิ้นได้อะ เมื่อ พ.ศ. 517 518 ฮ้องเป๋นคน เป๋นคน เป๋นคน โอ้ บอกว่าบ่ได้นะ จะติดนะ เป๋นยาเสพติด บ่ฮู้ละ เจ็บอะนะ ตั๋วจ๋นสั่น หน้าเขียว หน้ามัน แต่ถ้าฉีดมอร์ฟีนเข้าไปแล้วก็นั่งร่าเริง เยิ้ม เพราะฉะนั้นในโรงเอามารักษาพยาบาลมอร์ฟีน ผ่าตัดบาดเจ็บกว่าเนี้ย จำพวกนี้แหละ เปิ้นก็ฉีดหื้อ อันนั้น อันนี้ก็คือบางอย่างก็ติด แล้วก็คนตังหลายตี้ทำก๋านทำงาน ร้อนหนาวต่างๆ เฝ้าตลาด เฝ้าต๋ามสวน หรือไร่นาต่างๆ ก็ทำหื้อเหน็บหนาว ก็ได้เสพดื่มอะไรเข้าไป ทั้งทำเองแล้วก็ซื้อนะ นอกจากนั้นก็ปัจจุบันนี้ก็มีเครื่องดื่มชูกำลังอย่างมากมาย ทำหื้อเข้ามาถึงกาแฟ อะหยังต่างๆ ก็ล้วนแล้วแต่เข้ามาสู่ร่างกาย และสิ่งเหล่านี้ป้อแม่ของเรา แต่สมัยเด็กๆ เนี่ย โอ้ ป้อแม่ปรารถนาบ่หื้อสิ่งแปลกปลอมเข้าไปสู่ร่างกาย แต่พอเราโตขึ้นมาแล้วเนี่ย ใหญ่ขึ้นมาแล้วเขาก็เอามาใส่ เพราะฉะนั้นจึงทำหื้อพอวัยชราขึ้นมา มันก็ไปสั่งสม ไป เขาเรียกว่าไปสะสมสั่งสมอยู่ตี้นั่นน่ะ ในร่างกายของเรา ทำให้เกิดโรคอย่างต่างๆ ขึ้นมา เป๋นหูหนาต๋ามัวอะหยังต่างๆ เกิดขึ้นมากมาย ไอ้เจ้าคุณก็มีโรคนักนะ โรคเกาต์ เบาหวาน ไขมัน ความดัน ไตเสื่อม ดีนะ บ่ได้ฟอกไตนะ ก็กั๋วเหมือนกั๋นแหละนะ แต่ว่านั่นน่ะ เถิงคราวกรรมมันมา มันก็ต้องเป๋นไปต๋ามกรรม กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม เพราะฉะนั้นคุณหมอตังหลายจึงพยายามสอนให้เรารักษาสุขภาพนะ เตือนให้เรารักษาสุขภาพให้ดีนะ ใช่ไหม เพราะฉะนั้นนี่ก็คือการรักษาศีลข้อที่สี่ เป๋นหลักประกั๋นสุขภาพนะ ถ้าเราบ่เอาสิ่งแปลกปลอมตังหลายเข้าไป เราก็รักษาสุขภาพของเรา พออู้มาเถิงนี่ไปเหลือแถม 30 นาที ก็จะเปิดโอกาสหื้อท่านพุทธศาสนิกชนได้มาสนใจ๋ ได้สนทนา ได้มาสนทนากับเจ้าคุณสุวรรณเมธี ก็โทรเข้าไปได้ บัดเดี๋ยวนี้เปลี่ยนสถานตี้ออกอากาศแถมตี้ มาตี้สำนักงานของวัดอดีต เป๋นใจ๊เป๋นสำนักงาน ปัจจุบันนี้ก็เป๋นตี้ขึ้นกรรมฐานนะ โล่ง แล้วก็ท่านพระครู พระครูหยังก็ลืมไปแล้ว ฮะ สังฆพานวิชัย เปิ้นก็มาตั้งเครื่องหื้อ ฮ้องกระจือเล่นมันน่ะ เต๋า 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 เปิ้นก็ดีนะ ก็อันเนี้ย มาเนี่ยก็ ต๋อนนี้ก็เหลือแถม 28 นาที 0817830215 0817830215 ใผจะเข้ามา โทรเข้าไปหาเจ้าคุณ จะตั๊กตายปราศรัย แสดงความดีใจ๋ตวยก็ได้ แสดงมุทิตาก็ได้ ถามเฒ่าข่าวแหนก็ได้ อย่าฟังอยู่เน่อ หื้อกำลังใจ๋ก็ได้ ดีใจ๋ 0817830215 นี่เข้ามาแล้ว 960 ท้ายมันนะ 7960 เจริญพร โอ้ ห้วยกาญ ห้วยกาญบ้านโฮ่ง ดีแล้ว ขอบคุณมากๆ อายุ วัณโณ สุขัง พลัง เจ้า เจ้า แม่กดปิดกำ คนอื่นจะได้เข้ามา กดปิดกำ 081783025 เจริญพร เจริญ เจ้า นี่โทรจากไหน อ๋อ บ้านป่างิ้ว เจียงฮายเนาะ เวียงป่าเป้า เวียงป่าเป้า โอ้ ฝนตกก่อเวียงป่าเป้าอะ ว่าตกเนาะ เออ ขอบคุณจ๊ะนักเน่อ อายุ วัณโณ สุขัง พลัง แม่กดปิดกำ กดปิดกำแม่ นะ ขอบคุณจ๊ะหลาย กดปิดกำ คนอื่นจะได้เข้า แม่ไม่กด เออ กดแล้ว 081 เจริญพร อันนี้ลำปาง แจ้ห่ม เออ ยังก่อ แม่กะ วังปาน วังปาน นะ ฟังอยู่เนาะ อายุ วัณโณ สุขัง พลัง เน่อ นะ นี่ 081783 เจริญพร ตี้ไหนเอ่ย ยายแดง เออ กดบ่ตัน ต๋ามปกติยายแดงกดก่อนเลยเนาะ นัมเบอร์วัน วันนี้ยายแดงฟังเจ้าคุณอู้นักเนาะ นะ เจริญพร ยายแดงกดปิดกำ มา ขอบคุณมากๆ เจริญพร ยายแดงกดปิดกำ น้ำดื่มลุงเติ้งนะ ลุงเติ้ง เจริญพรลุงเติ้ง เอาก็วันพุธอะกะ วันพุธออกมาตั้ง 2 ทุ่มครึ่งเถิง 4 ทุ่มอะนะ 23 สถานีอะนะ เจริญพร ลุงเติ้งปิดกำ หื้อคนอื่นเข้ามานะ วันนี้เอาปิดกำ 0817830215 ลุงเติ้งบ่ยอมปิด เอาไปเขาปิดเอง โอ้ เข้ามาแปดข้อความ 0817830215 เจริญพร เจริญพร จะ อันนี้ตี้ไหน เวียงป่าเป้าแถมลายนึ่ง โอ้ วันนี้เวียงป่าเป้ามาเนาะ ฮะ บ่หายไปไหนหรอ อ๋อ ต๋อนนั้นน่ะ มันมีเกี่ยวกับวันพระ วันสำคัญสำคัญ ก็เลยบ่ได้เข้ามาเนาะ เจริญพร อายุ วัณโณ สุขัง พลัง เน่อ กดปิดกำ กดปิดกำนะ กดปิดกำ 0817830215 โยมกดเข้ามาเลยเนี่ย โอ้ นั่นน่ะ เจริญพร 081 ว่าได้โทรจากไหนเนี่ยนะ ฮะ ใครเอ่ย แม่น้อยสุขสบาย นี่บ้านไหน ตำบลไหน อำเภอไหน เวียงป่าเป้า แถมวันนี้เวียงป่าเป้า โอ้ ลมปั๊ดจากตี้สูงลงสู่ตี้ต่ำเนาะ เออ เหนือสุดเหนือ ขอบคุณมากๆ อายุ วัณโณ สุขัง พลัง เน่อ 0817830215 โทรเข้ามาเลย ใครตี้ยังไม่ได้โทรเข้าก็โทรเข้ามานะ 0817830215 นั่นเข้ามาแล้ว เจริญพร เจริญพร นี่ตี้ไหน จังหวัดไหน ฮัลโหล หลุดไปแล้วกะ ฮัลโหล หลุดไปแล้ว 081 เอาอู้แหละ นี่โทรจากไหน โทรจาก โอ้ พะเยา ดอกคำใต้เนาะ เออ นั่นนะ ชัดเจนดี ขอบคุณแม่อุ้ยเน่อ แม่ยาย ยายอายุเต้าใดเนี่ย 65 เออ อายุ วัณโณ สุขัง พลัง เน่อ 0817830215 โทรเข้ามาใหม่ มีคนโทรเข้ามาหลาย เจริญพร เออ เปิ้นเจ้าคุณมาฮ้องพระครูเหรอ เออ เจ้าคุณพระสุวรรณเมธี ด็อกเตอร์เงี้ย ฮะ อ๋อ จากจังหวัดลำปาง ในอำเภอแจ้ห่มเนาะ สาธุ สาธุ อนุโมทามิ ขอบคุณมากๆ นะ 0817830215 นะ เจริญพร 591 นะ เจริญ อันนี้เราจากไหน โอ้ จากกรุงเทพฯ จะได้ไปอู้เป๋นเมือง เป๋นคนเมืองกา ฮะ อ๋อ อ๋อ เจอหลายเตื้อเนาะ สาธุ สาธุ อนุโมทามิ นะ จ้า เจริญพร 0817830215 ดูเหมือนว่าในกรุงเทพฯ ก็มีนะ พี่ศรีจันทร์ก็ฟัง โยมศรีจันทร์ก็ฟัง เจริญพร เจ้า โทรจากไหนเจ้า บ้านไร่ศิลาทอง อำเภอ อำเภอเมือง จังหวัดลำปาง มีจิตใจ๋บ่จืดบ่จ๋างเนาะ นะ เออ อายุวัณโณ ฮะ นะ แม่สมบูรณ์นะ สาธุ สาธุ อนุโมทนาเน่อ 0817830215 นะ มาลำดับเข้ามาละ วันนี้เจริญพร เจ้า จอมตองเฮานี่กา เออ ข่วงเปา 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 จอมตอง สาธุ สาธุ ข่วงเปานี่เปิ้นแป๋งโฮงหื้อตุ๊เจ้าหลังใหญ่เบ้อเริ่มนั่นน่ะ ไม้สักตึงหลัง อายุวัณโณสุขังพลังเน่อ 0817830215 15 ข้อความ เจริญพร นะ โทรจากไหนเอ่ย อำเภอ โอ้ มาจากเมืองปาน ลำปางเนาะ สาธุ สาธุ อนุโมทามิเน่อ 0817830215 โทรเข้ามาเลย เจริญพร 079 เจริญพร เจ้า โทรจากไหนเจ้า ฝาง โอ้ ม่อนปิ่นฝาง โอ้ นี่คนยองตึงนู้นใจ้กา อันม่อนปิ่นนี่ยองบ่ใจ้กา คนเมืองเนาะ เออ บ่ใจ้ยองน่ะ จะเอาเปิ้นเป๋นยองติ๊กๆ นี่เนาะ อายุวัณโณสุขังพลังนะแม่เน่อ นะ 0817830215 เจริญพร กดเข้ามาใหม่ 174 เจริญพร เจ้า โทรจากไหน แจ้งหัวลินเวียงฝาง อ๋อ ตำบลก็มีแจ้งหัวลินเหมือนกั๋นเนาะ สาธุ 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 มีน้ำใจ๋กดมา อายุวัณโณสุขังพลังเน่อ จ้า เจริญพร เจริญพร โอ้ โยมฟังจัดนักเหมือนกั๋นโลดนะ วันนี้พะเยามีไหน เจียงฮาย เวียง เจริญพร จ้า นี่เราจากไหน ฮะ เมืองลี้ไหน อำเภอ บ่ใจ้ เฮาบ่จ๋ำบ่ได้แน่ อำเภอ อำเภอ จังหวัด อ่ะ อ๋อ อำเภอลี้ นะ อำเภอลี้ เออ แม่น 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 บัดเดี๋ยว อายุวัณโณสุขังพลังเน่อ ขอบคุณลี้ สมัยก่อนก็เคยไปอู้ประจ๋ำ ตังลี้ ตี้ไหนตี้ไหนก็ไปอู้ เจริญพร นี่โทรจากไหนเอ่ย เจ้า นี่ตี้ไหนเนี่ย ไว้บ้านเวียงหนองล่อง โอ้ อายุวัณโณสุขังพลัง ได้ใก้เข้ามาแล้ว เจริญพร สบายดีนะแม่เนาะ อายุวัณโณสุขังพลัง 0817830215 วันนี้ อู้ สายนัก เจริญพร ดังแล้ว เจริญพร จากไหนเอ่ย เจ้านี่โทรจากไหน อำเภอวังเหนือนี่จังหวัดไหนหา วังเหนือเนี่ย ลำปางเหรอ ลำปางเนาะ วันนี้มาตางลำปางนักเลย ก็จะ ฮะ อ่ะ แม่น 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 คนเขากดมา เออ นั่นน่ะ เออ สาธุ สาธุ 0817830215 นะ หลายคนตี้โทรเข้ามามันบ่ได้ เจริญพร สวัสดีครับ เจ้า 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 นี่โทรจากไหน โอ้ เมืองปาน จังหวัดลำปาง สาธุ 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 วันนี้ลำปางนักเฮ้ย วันนี้นะ สาธุ อนุโมทนาตวยนะแม่เน้อ ลำปางมานัก 0817830215 เร็วๆ นาฬิกาไปติ๊กๆ เจริญพร 081 เจริญพร ตี้ไหนเอ่ย เจ้า ตี้ไหน ตี้ไหน โอ้ จังหวัดน่าน โอ้ ซอล่องน่านจ้างก็ เมื่อมาวันนี้ยังมาดีใจ๋ อย่างไม่ก่ะ เออ ต้านจัดตังใด ฮะ ฮะ ซอบ่เป๋นเนาะ เออ ขอบคุณเจ้านักเน้อ นะ อายุ วัณโณ สุขัง พลัง วันนี้เฟซบุ๊กบ่มีนะ เจริญพร เจริญพร เจ้า อันนี้โทรจากไหน อ๋อ ลำปางแถมแล้ว วันนี้ลำปาง เสียงมาตางลำปางนักเหมือนกั๋นเนาะ นะ ข้ามละ อายุ วัณโณ สุขัง พลัง ข้ามลัน อย่าเปิ้นว่า อย่างก็ นะ เจริญพร เจ้า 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 นี่โทรจากไหน เกาะคาลำปางอะเนาะ เกาะคาลำปาง วันนี้ลำปางนักนะ วันนี้คนลำปางฟังนักอะนะ กดหลายรอบต่อ เออ นะ อ่ะ ต้องมีความพยายาม วิริเยนะ ทุกขมัจเจติ อ้าว 0817830215 ขอบคุณเจ้านักเน้อ โยมแม่เน้อ โทรเข้ามา ใผตี้ยังเข้ามาได้ กดเข้ามาได้ แน่ว่า เจริญพร 469 เจริญพร ตี้ไหนเจ้า อ้าว เกาะคาลำปาง ขอบคุณจัดหลายเน้อ ลำปาง โอ้ ลำปาง วันนี้ลำปางโทรมานักเลยนะ เจริญพร ขอบคุณจัดนัก อายุ วัณโณ สุขัง พลัง เน้อ 0817830215 โอ้ ไม่ได้รับไปตั้งหลายเยอะ หลายสายเลย 0817830215 621 เจริญพร เจริญพร อันนี้ตี้จังหวัดหยังเนี่ย จังหวัดละปูนเฮานี่กะ ฮะ อำเภอ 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 อำเภอเวียงหนองล่อง มาละ ใก้ละ ใก้ละ อายุ วัณโณ สุขัง พลัง เน้อ เจ้า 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 ขอบคุณจัดหลาย 0817830215 เจริญพร 200 เจริญพร อ้าว เจริญพร เจ้า โทรจากไหน แม่สวย แม่สวยนี่จังหวัดหยังหา เจียงฮายกั๋นเนาะ ฮะ เจียงฮายเนาะ สาธุ สาธุ อนุโมทามิเน้อนะ 0817830215 ปันกับคนน้อย คนน้อย คนน้อย ได้อู้กับต้านเจ้าคุณ เจริญพร 377 นะ นะ โทรจากไหน เจียงฮาย มาแล้ว เจียงฮาย ตะกี้แม่สวยกับเจียงฮาย วันนี้อำเภอหยังเนี่ย อำเภอเวียงป่าเป้าเนาะ เวียงป่าเป้า อายุ วัณโณ สุขัง พลัง เน้อ 0817830215 นะ กดเข้ามาเลย นี่ 0817830215 081783 เจริญพร ตี้ไหน อันนี้ อันผู้ค้าแม่นก่อ โอ้ย แจ้ซ้อน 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 เวียงปานเนาะ อ๋อ ลำปาง ลำปาง ขอบคุณเจ้าหลายเน่อ อายุ วัณโณ สุขัง พลัง 0817830215 0817830215 นะ เจริญพร เจริญพร เจ้า เจ้านี่โทรจากไหน บ้านอังคลักษณ์เฮานี่ อ๋อ ดี ดีใจ๋ บ่าบอกกั๋นฟังนักๆ พ่อเน่อ วันพูกแถมวัน วันฮือแถมวันนี่นะ แต่มันเดิ็กหน้อย อายุ วัณโณ สุขัง พลัง เน่อ 0817830215 0817830215 เจริญพร 250 เจริญพร เจ้า ตี้ไหนเอ่ย สันป่าตองน้ำบ่อหลวง หลวงพ่อพระครูธรรมาภิรมย์ แม่น แม่น กดยากหน้อยนะ ขอสุมาเต๊อะนะ แต่ขอชื่นชมว่ามีความพยายามมาก อายุ วัณโณ สุขัง พลัง เน่อ 0817830215 ยังเหลือแถมนาทีนึ่ง มา กดเข้ามา มีอยู่ก่อ โอ้ ยังไปแล้ว เออ ดังอยู่ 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 เจริญพร เออ โอ้ ยังเหลือแถมหลายนาทีอยู่เนี่ย โอ้ ยังมีเนี่ย 10 นาทีก่อน เฮานึกว่าจะหมดแล้วนะ วันติ๊ดโทรจากไหน จากน่าน โอ้ ซอล่องน่านม่วนเน่อนะ อำเภอภูเวียง อำเภอภูเวียง จังหวัดน่าน อี้เนาะ ขอบคุณเจ้าหลายเน่อ อายุ วัณโณ สุขัง พลัง ยังเหลือแถม 10 นาที โทรมาได้ เฮาก็นึกว่าจะหมดละ ยังเหลืออีก 10 นาที 10 นาทีมีความหมาย เจริญพร ตี้ไหน เวียงปาน เวียงปาน บ้านหลวงเมืองปานเนาะ สาธุ สาธุ ขอบคุณเจ้านักนะแม่ แม่อู้ใก้ๆ หน้อย เสียงดังๆ หน้อยนะ เออ นะ อายุ วัณโณ สุขัง พลัง เน่อ นะ 081783 0215 783 0215 นะ เจริญพร นะ สะเมิงอ่ะ ฟาดเข้ามาสะเมิง อ่ะ เออ นั่นน่ะ กลับมาได้มาสะเมิงวันนั้นน่ะ ต้องมาหื้อได้ นั่นน่ะ ต้องมากิ๋นเมี่ยงสะเมิงหื้อได้นะ อายุ วัณโณ สุขัง พลัง เน่อ เจ้า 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 ล่องไปจอมตองบ่ได้ก็เอาเมี่ยงไปฝากกั๋นเนาะ นะ 0817830215 นะ 081783 เจริญพร เจ้า อันนี้ตี้ไหนเนี่ย น่าน สันทราย สันทรายเจียงใหม่เนี่ย เออ สาธุ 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 อนุโมทามิ นะ โอ้ ดีใจ๋ก็ดีใจ๋ตี้ศรัทธาโทรไปนะ แต่ว่าบ่ได้อู้นัก อ่ะ คนน้อย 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 นะ เจริญพร อ่ะ แฮมหน่อย แม่น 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 ใจ้ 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 เนี่ย ท่านเจ้าคุณ เออ เออ ต๋อม ต๋อมนี่ แต่พะเยานี่ ต๋อมแม่นเนาะ เออ เฮาเกยมาเตสน์ตี้ต๋อมเนี่ย บ้านต๋อมเนี่ยนะ เกยมาเตสน์โด นั่นน่ะ สาธุ สาธุ เปิ้นมีมหาเจ้าหลายต๋น บ้านต๋อมเนี่ย ไปอยู่ตี้ละปูนก็มีเนาะ อายุ วัณโณ สุขัง พลัง เน่อ โอ้ นี่บ้านต๋อม บ้านต๋อม บ้านต๋อม เปิ้นมีไปเป๋นใหญ่เป๋นโตตังเจียงใหม่ ละปูน เจริญพร เจ้า ตี้ไหนเจ้า โอ้ สาธุ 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 อ๋อ อายุ วัณโณ สุขัง พลัง เน่อ 0817830215 0817830215 เจริญพร จากเวียงป่าเป้า จากเวียงป่าเป้าแถมเนาะ อู้ ดีอกดีใจ๋ บึดยิงไปตังเวียงป่าเป้า บึดล่องลำปาง บึดน่าน บึดเจียงฮาย บึดพะเยา อายุ วัณโณ สุขัง พลัง 0817830215 นะ จะกดเข้ามาเลย กดเข้าไปเลย ได้อู้กู้คนละ คนละเล็กคนละน้อย เจริญพร เจ้า นี่โทรจากไหนอะ เจียงฮาย อำเภอลี้ อำเภอลี้ บ้านบวก โอ้ กดได้ บ่เถิงสัก บ่ได้สักเตื้อนะ ต๋อนเนี้ยจ๋ำไว้เน่อ ศรัทธาญาติโยม 0817830215 จ๋ำไว้เน่อ จดไว้ก่อน จดเลขท่องกำปากไว้ 0817830215 0817 เจริญพร ค่ะ ค่ะ นี่โทรจากไหน โอ้ แจ้ห่มลำปางเนาะ อันนี้เป๋นคนจาวบ้านหรือเป๋นตุ๊เจ้า เป๋นคนจาวบ้านหรือตุ๊เจ้า จาวบ้านเนาะ คนฟังกั๋นนักได้ ตังลำปางเนี่ยเนาะ อายุ วัณโณ สุขัง พลัง เน่อป้อเน่อ นะ 0817830215 นะ กดเข้าไปได้ นั่น 0817830215 เหลือแต่ 6 นาที 0817830215 เจริญพร 289 เจริญพร นี่โทรจากไหน ค่ะ ค่ะ วันนี้ วันลำปาง โอ้ วันนี้ลำปางนักขนาด โอ้ คะแนนได้จากลำปาง อายุ วัณโณ สุขัง พลัง เน่อ มาแล้วมีจิตใจ๋บ่จืดบ่จ๋าง ขอหื้อมีสตางค์ใจ๊ตลอด 24 ชั่วโมง 081 เจริญพร ตี้ไหนเอ่ย เจ้า ปูคาสันกำแพง ไปแล้ว ไปตางบ้านเจ้าคุณละ ปูคาสันกำแพง หนาวอ่ะ ปูคา หนาวอ่ะ หนาวเหมือนกั๋นเนาะ บ่ปอหนาว ฝนตกก่อ ฝนตกก่อ บ่ตกเนาะ บ่ตกบ่เป๋นหยัง ขี้ฝุ่นขึ้นละ 0817830215 โทรเข้าไปได้ 081 มาแล้ว เจริญพร จ้า นี่โทรจากไหน ห้วยไทรใต้ ลิ ห้วยไทรใต้ก็อันนี้ก่ะ อุมาอินตา อำเภอหยังก็ บ้านธิ นะ อำเภอบ้านธิ จังหวัดละปูน บ่อู่ยองก่ะ อู่ยองเหมือนกั๋นเนาะ นะ เจ้าคุณก็อู่ยอง เจ้าคุณอยู่เกาะสะเหลียมสูงน่ะ ขอบคุณจะหลายเน่อ อายุ วัณโณ สุขัง พลัง นะ 0817830215 กดเข้าไปเลย โยมจ๋ำไว้ 0817830215 นะ เจริญพร ได้ โทรจากไหน จังหวัดลำปาง อำเภอแจ้ซ้อนนะ โอ้ ม่วนแต่วันนี้นะ บ่ได้หยุดได้หยัง เอ้ย ม่วน ฮะ นั่นว่า เฮาก็ว่าเฮาอู้ม่วนนะ เออ แม่น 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 อายุ วัณโณ สุขัง พลัง เน่อ แจ้ซ้อน ลำปาง เนี่ยนะ ก็พอเหลือแถม 3 นาที ขจาย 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 3 นาที เจริญพร 269 โทรจากไหนเอ่ย ดอยสะเก็ด เด็ดสะกอยนะ โอ้ แล้วโควิดเข้ามาเนี่ย บ่ล่ำได้มาเทศน์ดอยสะเก็ด จะได้ไปเทศน์เหมือนกั๋นนะ เทศน์งานศพ หยังก็บ้านหยังอู้ ลืมไปละ 0817830215 โทรเข้าไปเลย 0817830215 กดเข้าไปเดี๋ยว 3 นาที เจริญพร 105 เจริญพร เจ้า อันนี้นี่ลำปางเนาะ ตี้ไหน ร่องงัวแดง เออ ร่องงัวแดง โอ้ย สมัยแต่ก่อนอาตมาก็เนี่ย อยู่ต๋ำบลร่องงัวแดงเนี่ย อ๋อ เดี๋ยวนี้ก็บ่ล้ำได้ไป อ๋อ สาธุ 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 อายุ วัณโณ สุขัง พลัง ร่องงัวแดง 0817830215 ก็เข้าไปเลย เหลือ 2 นาที เจริญพร 900 โทรจากไหนเนี่ย จากอำเภอป่าซาง อู่ยองเหรอ ฮะ ฮะ ป้อบุญตัน อยู่จากป่าซาง 0817830215 ป่าซางมาแล้ว เจริญพร เจริญพร เออ หลุดไปแล้ว ก็เข้ามาแถมใหม่ 08178302 เจริญพร เจ้า นี่โทรจากไหน เออ ปงต๋ำ ปงต๋ำ ชัยปราการ ชัยปราการ ขอบคุณจัดหลายนะแม่เน้อ อายุ วัณโณ สุขัง พลัง 0817830215 เบอร์สุดท้าย เบอร์สุดท้าย เข้าใจ๋ไว้เว้ย เบอร์สุดท้าย เจริญพร สุดท้ายแต๊ๆ 464 เจริญพร อู้แหละ ฮะ อยู่สารภีเนาะ สารภีโทรเข้ามา อายุ วัณโณ สุขัง พลังนะแม่เน้อ นะ สารภี จบแล้ว เจริญพร พอดีก็หมดเวลา เอ้ย ยังเหลือนาที ยังเหลือนาที 081 เจริญพร โทรจากไหน เจียงฮาย โอ้ ม่วนแต๊ อำเภอแม่ลาว จังหวัดเจียงฮาย ขออนุโมทนายินดีเน้อ สายสุดท้ายพอดีนะ ขออานุภาพคุณพระศรีรัตนตรัย จงปกปักพิทักษ์รักษา หื้อศรัทธาปี้น้องตังหลาย ได้แคล้วคลาดจากภยันตรายภัยพิบัติ ปรารถนาสิ่งใดหื้อสำเร็จเพชรผลจุเยื่องจุประก๋าน เหมือนกั๋นทุกๆ ท่านเทอญ ขอเจริญ